웃기지 마. 소설 때문에 인생을 망치는 멍청이는 없어. 당신의 인생을 망친 건 바로 당신이야. 근데 올림픽 유망주였다고 했잖아요. 무슨 종목이었어요? 내가 말 안 했던가? 사격. 사격? 근데 왜 그만뒀어? 부상? 아니, 총만 잡으면 자꾸만 이상한 환영이 보인대. 어떤 환영? 전생. 전생에 자기가 총으로 누군가를 죽이는 모습. 그런 일이 있기 전까지만 해도 그야말로 전설로 불렸어. 전설의 저격수.